영상 또 끊어졌어. 아, 된장. 아, 이거 슬픔보다 더 슬픈 이야기 김범수님의 노래 두 번째 영상을 파트 1, 2로 나눠서 올릴게요. 아니, 왜 지가 정지 버튼이 눌리는 거야. 다행히 1절은 녹화가 됐네요. 2절 갑니다. 아, 오늘 컨디션 진짜 안 좋아. 너무 플랫 많이 됐어. 사랑해, 사랑해, 사랑해 너만을 사랑해, 사랑해 그 흔한 말도 한마디 못하고 나 혼자서 먼저 떠나요 나 다시 사랑하지 않으리 죽어도 사랑하지 않으리 혹시나 그대 돌아온다 해도 두 번 다시 속지 않으리 사랑해, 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 사랑 사랑하기 때문에 그대를 사랑하기 때문에 그대의 슬픔도 그대의 아픔도 내가 전부 다 가져가요 애들이 모르겠어요 애들이 잘 못해서 몰랐었던 그때로 되돌리고 싶어 사랑하지 않으리 나 사랑하지 않으리 나 다시 사랑하지 않으리 약간 들키는 소리가 나는 건 호흡을 빨리 들여 마시고 잘 내뱉어야 했는데 뭔가 조여서 그래요 굉장히 어려운 노래인데 이거 제가 불렀던 첫 번째 영상보다는 소리가 더 분명하게 잘 나왔을 거예요 그거보다는 물론 지금도 졸라 못했지만 안으리가 잘 안되는데 가성으로 나오다가 갑자기 성대 붙인 소리 나오려니까 잘 안되는데 그것만 좀 잘 안됐던 것 같아 나 다시 사랑하지 않으리 여기가 좀 어렵네요 성대가 이게 가성으로 하다가 또 이걸 좀 방식을 또 갑자기 바꾸려니까 힘드네 이거 오늘 불렀던 슬픔보다 더 슬픈 이야기 김범수님의 노래 파트1하고 2로 나눠서 올라갈게요 이거 두 번째 영상이고요 지금 파트2 아까 파트1은 1절 부분이고 이거는 2절부터 끝까지 아니 이게 지가 정지 버튼이 눌리면 어떡해 나 지금 편집할 줄 몰라가지고 이거 영상 붙여서 올려야 하나 이거 편집 프로그램도 없고 아니면 뭐 아 이거 어떻게 해야지 일단은 어떻게든 올려볼게요 어 그래도 오늘 좀 중음이 좀 나오려고 그러네 아까 좀 몇 번 플랫된거 빼고 있는 소리가 좀 나오는 것 같은데 이게 되게 소리를 잘 내뱉듯이 하니까 좀 나오네요 나 다시 사랑하지 않으리 아 이렇게 내뱉어서 했어야 했는데 거기서 조였네 지금도 조였지만 나 다시 나 다시 사랑하지 않으리 여기 봐 긁혀 아 쉬자 좀 나 다시 사랑하지 않으리 여기서 이제 여기서 안 하고 내뱉을 때 뭔가 안 됐고 아에서 의로 갈 때 좀 목이 조였고 아 아쉬웠네요 다음에 더 잘 불러서 올리겠습니다 감사합니다 스파키미니였습니다 이거는 슬픔보다 더 슬픈 이야기 김범수님의 노래 저의 두 번째 영상의 파트 2였습니다 고맙습니다 구독 부탁드릴게요 어제는 영상 안 올렸어요 노래 너무 그지같이 해가지고 어제는 연습만 했습니다 스파키미니였습니다 아멘